আমাদের সোনামুড়া থানার অন্তর্গত যে এনসিনগর বর্ডার রোড আছে, এখানে পেট্রোলিং করার সময় এক প্যাকেট ইয়াবা ট্যাবলেট পাওয়া যায়, যেটা একটা গাছের মধ্যে লুকায়িত অবস্থায় ছিল, একদম বর্ডার ফেন্সিং এর কাছেই। তো এটা সমস্ত আইনি পদ্ধতি মেনে এটা সিজ করা হয় অ্যাজ আনক্লিন। এবং আমাদের সোনামুড়া থানা আমরা একটা ইনকোয়ারি স্টার্ট করি যে এগুলোর প্রকৃত মালিকানাকে এবং এই স্মাগলিং এর সঙ্গে কারা যুক্ত আছেন, এবং আমরা যাকেই এই স্মাগলিং এর সঙ্গে যুক্ত থাকার এভিডেন্স পাই, আমরা অবশ্যই তাদের এগেনস্টে লফুল অ্যাকশন নেব। আর এটা ওয়েট করলে দেখা গেল মোট ওজন 400 গ্রাম এবং কোয়ান্টিটি 4000 নুস ইয়াবা ট্যাবলেট। তো এগুলির যে কালোবাজার মূল্য প্রায় 4 লাখ টাকার আশেপাশে হবে। এবং এই যে অপারেশনটা, এটা অ্যাকচুয়ালি লিড করেছে আমাদের যে এনসিনগর বিউপি আছে, 81 ব্যাটালিয়ন বিএসএফ, ওনারা লিড করেছেন। তো আমরা দেখছি এটার সঙ্গে যারাই যুক্ত থাকার প্রমাণ পাওয়া যাবে, আমরা অবশ্যই তাদের এগेंस्ट लॉफुल एक्शन नेब। थैंक यू। हमारा सोनामुड़ा पीएस के अंतर्गत जो एनसीनगर बॉर्डर रोड है, यहाँ पर पेट्रोलिंग के वक्त 1 पैकेट याबा टैबलेट रिकवर किया है, जिसमें ये जो पैकेट है ये एक ट्री में कंसील करके रखा था। और ये अंदाज़ा लग रहा है कि ये जो ड्रग स्मगलर लोग हैं, ये बांग्लादेश में स्मगलिंग करने के लिए इधर रखा था। तो ऑन द स्पॉट ये सीज किया गया है आफ्टर ऑब्जर्विंग ऑल लीगल फॉर्मेलिटीज। और इसका जो वेट है कुल मिला के 400 ग्राम, और इसका जो क्वांटिटी है टोटल 4000 याबा टैबलेट है। और इसका जो ब्लैक मार्केट वैल्यू ये तकरीबन 4 लाख के आसपास होगा। तो इसी को मद्देनजर रखते हुए हमारा सोनामुड़ा पीएस में एक इंक्वायरी स्टार्ट कर चुका हो ऑलरेडी कि उसका जो रियल ओनर कौन है और इसमें जो इस स्मगलिंग में कौन कौन इन्वॉल्व है। तो जो भी इसमें शामिल होने का कोई एविडेंस मिलता है, हम लोग जरूर उन लोगों के खिलाफ लॉफुल एक्शन लेंगे। और ये जो ऑपरेशन है ये एक्चुअली लीड किया है हमारा जो एनसीनगर बीयूपी का जो बीएसएफ है, उन लोगों ने लीड किया है। 81 बैटालियन बीएसएफ है। और हम लोग ये जानने का कोशिश कर रहे हैं कि इसमें ये रियल ओनर कौन है और इसमें कौन कौन शामिल है। तो जो भी इसमें शामिल पाया जाएगा, हम लोग जरूर उन लोगों के खिलाफ लॉफुल एक्शन लेंगे। थैंक यू। আমার দেশের স্বাদ গন্ধ আমার সবচেয়ে প্রিয়। আমার জয় যেমন দেশের জয়, দেশের আনন্দ মানে আমার আনন্দ। লংতরাই গুঁড়ো মশলা হোক বা সরষের তেল, আমার দেশের প্রোডাক্ট। আর সেই লংতরাই দিয়ে রান্না যখন খাই, তখন পাই দেশের স্বাদের আনন্দ। সবার সাথে সেই স্বাদের আনন্দ ভাগ করে নেবার মজাই আলাদা। দেশের স্বাদের আনন্দ লংতরাই। লংতরাই, রান্নায় তোমাকে চাই।